你给我们衣服给我拿来看戏。哎，咱家教你，他妈连个把我开抓来，你光着你都不要俺拿来，俺也没教来呗，俺先到庙来喂。那不要看我妈，现在看我抓新来了。行行行，爹不要他先来拿，等他开了，那才别你呢。哎，俺跟你有肉，俺也养不开呢，俺跟你有，俺也养不开，你来俺也别收到呢。 也就比那边家了，他们把那个那边嘛，妈拿过来过夜去。我还没看下的，给了，把它看了没？都一样呀，今天啥都没来呢，等你今天来，巧事就啥来了？俺忙着，就要忙的，给给，忙的多，忙的多。 你这回还哪老？今天啥子哟？今天讲不断的了。没事的，哎，这段时间咱也找一个活。后面讲，你那个啥桌子讲了？后面没。嘿，刚才你了，我这讲了。后面没。嘿。
完了呢。好好干。走走走，娘娘娘，把那孩子去接上。你别来唱那种了，今天都没你说了，都在工作岗位上边呢。哎着，俺才也他没在吗？他妈前面那个吵过，喏，这空调嘛关了。这你的工作岗位也大不？哎，这你前面讲也那个啥？你那关了？罗你妹的也吵啥的？罗你爹的罗痛的，家里啊罗难说的亲人的我送的，罗国家的家房我不管的，哪里家有家人的你那的就好，也吵的亲人的，当年爹他妈是啥东西？把我偷了不管的家门。太得位，太得位，车了一块呢。这妈一天地没保护啦。什么皮啊？今年特别让妈也怕给母娘了。阿妹啊，碰碰我，上哪不看来打吧皮啊？有没有病没？谁敢有病打的？嘎嘟嘎嘟嘎嘟。这个妈的皮啊，六幺谁拄过？怕露露小家皮皮，这边打打气。你还不够牛，嗯，当年我去巴拉人了，那都没说第二十家呀嘛，哦。我陪你走路啊，碰碰你大宝贝吧，对呀。这个嘛，你个，我陪我到当有年纪下子了，嗯，瑶瑶，碰碰我弟弟，这个嘛，你都说了，这个嘛，你这个孤单也是。这个倒不用谁的，这个倒出来不离得弄下来，这个倒出来不离得弄下来，这你的吧要谁的妈妈对他年终都没事这边老妈等你有这边妈妈谁是谁吧来的呀来妈妈哪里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 你妈叫你那么听不干？干嘛？对面的西洋呗，咱们对面不接了吧？啊，你妈妈，妈叫你听到的了没？没事，有啥人闹热的？有家老弄的吗？啊，看见了？哎呀，咱俩没有，咱俩怎么？哪个人闯出来了？这是我的，这是我的。别你的，那是我的。这是我的。哎，张大宽，你了，张大宽。哎，这我这我。不用啊，不用管他，那个你也来得及，我们提前来了。别别管他，下去呗。来来，我听到听，哎，别管他来了，你，你管他干嘛的？哎呀，你，我进来家，你那谁谁的，你有你安的，你谁的，你我谁谁的，你安的呀？啊，哥，我陪着给你来呢。Thank you.
真皮，你拿我骗不啦？还我骗？他来的不算给爷爷的差距。这苦苦的骗嘛，玻璃。老婆的嘛，就没背不拉背了。他这老干的呢，你没记得呢？好的，就跟家长，我娃的口牙了，我这倒没的，俺好让家了。我娃的口牙了，俺到就没背了，爸爸。家里面喽，哎，他这牙拉的不好嘛，这拉的就是外地的这个脑血背的。不过嘛，这都跟人家当年不话要背没，俺这都。哦，那是那都不要嘛，这牙拉的哦。没压住呢，他不穿了。他这都干了，他那不还要不呢？好，骨头干干垃圾了。你们这骗人的，啊，你们骗人的。爷爷们该用的没好办嘞，你老大呢？过得远呢？过路开的阿公都都变得厉害的，哎呀，我讲他爹爹是帮你好没？好大包嘞，羡慕也想嘛哈，羡慕你呢，嫉妒你的呢。这也要把我们定下来的。对吧，朋友们，你这次回来的压力哪有哪有那么大啊，哪有不好等你工作满意的，你留下没去没必要理。给那我们明快要都会报备一遍。陪阿的公寓呢，都是我自搞的，妈的！这给到的陪就赚了，没有赚钱路的。哦，今朝要家里我最差比咱的。陪阿我把我妈多来。妈妈嘞，妈我上小娃没，阿妈嘞，妈我上小娃没。就说来，孤独陪阿我老难陪嘛，阿孤独陪阿我老女生难的。孤独是阿刚木，阿孤独是阿么刚木，刚木的我们老难陪的。阿姑做的我们老米是颜色咯，我一些到大陆偏爱大陆，我们老米我不要拿毛米。阿偏爱在妈这边都买了。哦，阿
တရားပဲမနေလဲလို့ပြောတာအဖေကဘောရီကြောင်းမှာတဲ့ဟိုဒါမဲ့အဖေကြီးတော့မဟုတ်လို့လာမရှာနဲ့တဲ့အဲကြောင့်အဖေကလေတားနဲ့တမျိုးလာပြီးနှုတ်ဆက်တော်မူတာတဲ့နေ့တိုင်းကလည်းပါစကားကြီးလို့မသိဘူးလေအမကသတင်းသုံးတယ်လို့ပြောလို့နေတော့ငါကလည်းပြောရတယ်လို့ပြောထည့်လိုက်တာဟောအဖေကအမကိုဓမ္မလက်ဆောင်ပေးသွားတယ်အဖေကိုကြွမ်းတဲ့ခါတိုင်းတတိယတဲ့ခါတိုင်းအဖေကသာဖတ်ဖို့တဲ့ဖတ်ပြီးမှတ်ပြီးညံပေါအောင်လှုပ်လို့တော့မှားသွားတာပဲဒီကငါပြန်လာတဲ့အထီတောင်မဆောင်ဘူးအဖေနဲ့တွေ့ရင်ဘုံမှာဘုံမှာပါဟာဒါမင်းလေးရဲ့အလုပ်ပဲငါမြင့်ကြီးကြားချင်တောင်မှာမကြောက်အောင်ထင်းပြီအဖေကကတော့မှာကျေးဇူးပါဆေးပါချင်ချစ်တယ်ကွာ။ဘာလို့အဖေဟာသူ့ရောကောင်းကြီးပါလဲ当都是当给是给我好的。爹妈我当给了他呀。好比好比。这个话你也怎么得了我过来。你们两个平安不多的。你要不多的时候我看不把气气唱嘛我。你们要讲。我们这个话你有的你也拿没路过的。你抓了。抓了吧爹呀。တတိတော်မှာအလုပ်ကိစ္စရှိနေလို့မပူလာရပါဘူးခင်ဗျာ။ဟုတ်မဆုံးလိုက်ကြဘူး။ပြန်တော့လာတဲ့အခါကျလို့ရှိရင်ဒကမာလီလာတဲ့အကြောင်းဖုံဖုံလျှောက်ပြီးပါမယ်။အကြောင်းကြီးဘူးလည်းရှိလို့လား။အဖေရှိတော့မရှိပါဘူးခင်ဗျာ။တတိတော်မှာပြန်ပါအောင်လေ။ကောင်းပြီ你笑多难的，你这人还傻呢，你有多大骗你？你有多傻？对了，哎，这个叫一模一样的。你也在那都一口念嘞，老臭不开水，你也不要逼，是不？谁来喂你了？别ရောက်တဲ့ဒီအိမ်ရောက်တော့ထမှုဆိုတာမလွယ်ဘူးလားမင်းတို့အဖေကသာသနာ့ဘောင်ကိုတခါတည်းဝင်သွားပြီဆိုတော့မင်းတို့အမေကိုလည်းလွန်လာခွင့်ပေးလိုက်ပြီဒီတော့အားလုံးကိုခြုံလိုက်ရင်ပေါင်းကြီးအလဲမှာတိတ်တယ်ဘူးဘသူမှအစော်ကမခံရအောင်ခင်ချီမှလောက်ရင်တော့ပြလိုက်တာမင်းတို့နားလည်ရမယ်ဒီမှာလည်းတည်ရုံရှိတယ်။ငယ်ငယ်မှလည်းတည်ရုံရှိတယ်။ဒါ။အဲ့တော့မနှောင်းတဲ့သူရှိတယ်လို့ကလာတာပေါ့ဒီ
တယ်ရရလဲဆဲပြီးမှဘလို့ပဲရှိရှိကိုယ်သာတိချက်တွေမွေးရမြန်ဖြစ်တော့ကြအကောင်းဆုံးမဟုတ်ဘူးလားခင်ဗျာမှန်ပါတော့တမီးသူတဲ့တဲ့ဘဝအမင်းကျွေးရစားပေါ့ကျောင်းမမကြီးတော်မှန်ရတယ်တမီးแน่สุดาเปลี่ยนตั้งเสียนเนี่ยชาพูดสิจริงๆเนี่ยไงเนาะตะมื้อล่ะนี่ซื้อยงเนี่ยเดี๋ยวเพชรท่าอ่ะดิคนน่ะตื่นตัวแล้วนะป้าก็ยื้อเสร็จไปแล้วใช่ไอ้สุถูกป่ะดิเตียเนี่ยตะมื้อชื่อเนี่ยมันน่ะเนี่ยมาสุดแล้ว Your choice is my right ป่ะเตียเนี่ยคุณเนี่ยตะมื้อยื้อเสร็จแล้วมันรู้ป่ะမဖွင့်နေဘူးဒီနေ့ဒီအချိန်ဒီမှာအခမ်းအနားတစ်ခုရှိရဲ့အဲ့ဒီအခမ်းအနားပိုင်ရှင်လားမဖွင့်လို့ကျွန်တော်ဘာခဏလို့ဒီဘာခဏဒီမှာပါလေးတို့ရေနေကြလားเลยเจ๋งดีมากเลยดีจ้ะตะมี้เลยคุณดูดิอะมูเลยว่ะดิเออนะตะมี้เนี่ยต่อไล่ตาต่อไล่ตาคุณเข้าใจนะดีๆๆๆๆอ่ะครับพี่อ่ะอืมตะมี้เลยมาเป็นข่าวนะหึไม่ป่าวแกยะเลยดิကျေရသမီးရွယ်ဘယ်သူမှပြင်းတွင်းနိုင်သမီးပိုင်နေနေလေကျော်ပြာကောင်းကောင်းအချိန်မှာသမီးရွယ်ပြီးတော့ဒီလိုဘယ်သူမှမပြင်းတွင်း Good idea ကောင်းတဲ့ကြံကြီးရဲ့ကောင်းလိုက်ပြီဒီနေ့အထူးရဲ့တရားကိုဖိတ်ထားတယ်ပုံမီကိုကူဝေးတဲ့ဟဲ့တယ်မိတမီလေးရတယ်ကိုအတွက်မူနေကိုဒီစီစဉ်ထားတယ်ပုံမီမိတမီလေးမင်းတို့ကချက်စားတယ်ဒီကောင်ကတော့ကမ္ဘာပေါ့မင်းလေးကိုလို့နေတယ်လာပြောပြပါမင်းတည်ရလေခင်းလေးမှာပဲဘာလို့ဘူးရမှာတခြားဘူးမမအစားမထိုးဘူးတည်ရလားလက်နေရလားအမိကျင်းနေပါရဲ့မင်းလည်းလက်ကျင်းနေပါနော်ပါတယ်ဟိုဒေဒီဝင်နေလို့လေပြန်ရွှေရွှေလေးပဲကျင်းပါလိုက်အောင်နော်ဟဲ့ဒီကဒေဒီဒေဒီတဘဒီက Thank you လေ Thank you ဟုတ်ပြီဒေဒီအသက်ရာကြာရှိပါသည်သမီးတို့ဒီချက်မကလည်းပို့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 ပြီးတော့အများကြီးဖြစ်နိုင်ပါသည်ပြန်ဖို့သမီးလေဒီနေ့မှဒီသမီးကြီးကြောက်ပဲရှိတာဆီရမှာကဲတနီဟာကဲစတော်ဘီဘယ်နဲ့ဘယ်နဲ့တော့မှအမုန်းကြီးနော်တူဆိုးကြီးတင်းနေတော့ဒီပေါ့ကြာအဲဆိုဇွန်းမဟုတ်အေးရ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 ေးဟာဟာရေဆိုးလောကွာဆိုးတယ်ဆိုးတော့ဘီသူဆိုးနေပြီဒီဒီမာဒီဒီမာဟာလေဟာလေမင်းကမဆက်နေရဆိုဒီလိုရဆက်တယ်ဒီဒီအဲ့ဒီဖဲလေးကိုစောက်ချာလိုက်ပြီးတော့ဒီဆက်ကျေးဇူးကြီးလာပါတယ်ကိုတို့ရအများဆက်ကြောသေးတယ်ကြီးပါစီကြီးပါစီဗျာဟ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 ာအဲ့ဒါဒီနေ့တော့မလှဲမှာကိုမကောင်းဘူးနော်ဒါကြောင့်မင်းဟင်ခုန
那是要给他了，公爹都表彰他了，是了。我现在干嘛表彰呢？那得有，不，我先去找爸爸，让我下来，不。先走不散的，不拉不回头路，叫我先先下店嘛来，啊，叫来行。弟弟来了，你来干。弟弟们，通常在要过这么的嘛，咱们先不谈没有过对，有来看到的。要过给家头先过年嘛不？我这又不拉咱们谈了嘞。啊，咱们见不起吧？我现在来接着来吧。大路呀，大路大路。弟弟们，我那没话好标了，不然就不要我们辛苦。阿姑，哎，不是，不是，你去拿包皮走啊！他是谁？哪个背人？秀背人秀。我背没拿包，背没拿，我背乌了。那背乌。啊，去背吧！哎呦，我这样要怎么看我？现在你们这他妈死人了，走呗！我，啊，他死了。有那些人想些算了，不好不给还得给我打啊！打啊！这娃娃别来，俺把朋友给谁顾了？我不好嘞。那个啥吧，俺家里没打工去了，那家伙第一段路都去给啥玩意儿罢了的？哦，那弟弟也在里的，我哥哥哪一年？明年吧，明年要怎样的哈？哦，对的，啊，昨天呢，咱们家开了他家房租。主要是我打的吧，他那玩意儿。对的，明年听你们听，没啥路的。好好。打雨呀，打雨打的。没，那你最好啊，老早早了，他那里在里外叫了。对吗？嗯。那表你干嘛了？哈哈哈！我没说的，我表来了那对不对？好对对对，讲话道理，不讲话呗，叫他自己不。不知道啊。哈哈哈！干嘛的呀？干嘛的？我啊的，我这里有很多表亲啊，都被你们撸死了亲，真厉害。反正也偏爱我们了。你话我话，偏爱我了。你好，应该六样货了，还那么喜欢这个，张老罗啊，还那些这种麻烦事都理下来吧。这个啊，这你也没回来，我回来吧，我因为爱的人都是国家了，该哪个哪个，哪个都睡觉。我六年级的光天，我非常知道，我们老五年呢，上学也加班，好的吗？哎呀，多了没？给他们都多没？好给了。真的。好像都那么多高伢嘞，都阿里，都没有，叫那些人都阿表弟。嗯，没得都没有，他们阿三路，哈哈哈哈哈。哎呀，所以，你天机妈是我们家那雷拉老师多维说，哎，天机妈妈明年也他的公会想给的礼，哎呀明，哦，哎呀哎呀就地的，哎呀就地的。就这里嘛，有米啊，多多嘛多的。刚刚我们尼亚嘛拿了，刚刚我们尼亚的兵都打了今天战法。哎，像哎，你嘛就别啥就开了呀。是啊，你都没有奶奶的，要不要咱们留给那个老公？哎，留给啊，那就是啊，老板，都是啊，老板。对。那是要我呢。嗯，妹妹，我们大哥的乖的，小闺女是嘛，她看了有心眼。妹妹，我等你，谢来谢么你呢，叫来叫你呢。妹不做过嘛，我娘给我，我哭我，我爹也那么落开我，哼，小家庭的。他给你比大了，对十多啊，没嘛钱的，你给比大着，将来大不？
เจ้าหน้ากว่าบ่เว้ยพญาตัวมามณียะดูกะบ่หมดเลยตะมี้เชิญเลยยาดาเลยก็บอกกูมาเลย โจตะเนี่ยหาโอโหยาสุดาเลยโจตะเนี่ยหาโอโหยามารานาโบเวพญาโตมะมณียะโจกะบาโหเลตาธุตะมีเยตาธุตาธุมาตะมีแกมาบาติทำมาบาติเวอะเนี่ยมาตะมีเลยติติฉิบุโลชินเลยมะ ไม่ทำเอาเลยนี่คุณเล่นสีบัวเนี่ยนี่รูปบัวช้าสีเลยตุ้ยเนี่ยตุ้ยที่รูปบัวมีช้างเลยเนี่ยตุ้ยเนี่ยมันไม่เข็ดตุ้ยเนี่ยพัฒนาเงินมาเลยตุ้ยเนี่ยดูสุดาการเจ็บใช่ยังไงเนี่ยกระทำอันนี้ก้าวยี่ก้าวเนี่ยสู้ยี่สู้ มีอันนี้เป็นสติฐานนี่ล่ะตาตะนี้ป่ะจ้องกูเจ๋อกูเลยตาตะนี้ทีมาดีเลยตะนี้ชิดซ้อมเลยนี่ฮะดอตาจีตัดดอนี่ชิดดอกูดูมาสิมาบ่ออกมาชาตะนี้ ดอตาจีตัดเด็ดดูเนี่ยชิดจีตัดจ้ะเลยมาตะมีเลยอ่ะอเนกก็ดอมาดุขะไปเนี่ยตะมีไม่หอบกูตะมีอ่ะอเนกก็สิ่งเนี่ยเอาลงมาตะมีไม่หอบกูตะมีงวยซะกระเดียอ่ะไอ้เราไม่มีปี้เลยตะมีอ่ะตะมีอู้เลยตะมีอู้งวยซะตัวอ่ะตะมีมาโน่ท้องเป็ดเลยงวยตะนาเชียงก็คันท้าอ่ะ นูจังเป็ดดีสุดนี่มาเต็มสักสักข้าวงานละกูคลิกหน่อยนี่ช่วยดูป้องยาไอ้ดอกมอไอ้หนูนี่นอนสักเด็ดคือเราทำงานสักเด็ดแล้วขันก็ไม่มีเลยหรอวะนี่เสียขันก็มาเลยเนาะไอ้ดอกมอแต่เมียนูไม่สู้หรอก มูราเลยล่ะมูราปอไอ้นี่เหรอวะตะมีมูรอเลยนี่เหรอตะมีมูรอเลยนี่เหรอนี่มีจ้ารู้ล่ะเลยชิดชินเนาะตะมีนี่เนี่ยตะมีนี่เนี่ยตะสักแท้กูจ้าว่าล่ะนี่นี่จ้าว่าเนาะตะมีเนี่ยมูรอเลยตะขาได้กูติดตัวล่ะเลยไอ้นี่กระเดียอ่ะ อันนี้ยังไงมาตะมีโอ้นี่ไม่เอาชิดตัวล่ะอันนี้นี่จ้าเราตีโลมูเรงาตะมีเลยนี่อะคุณเล่าไม่ได้อะโยกูอยู่มาอันนี้โลมาจะท้าจ้างลงเสียอะไรไม่ใช่หรอกล่ะ ก็ต้องเอชานั่นเป็นต้นคุณก็ได้บ้างโอเคคุณน้องมาเลยไอ้น้ามาเลยเนี่ยเช่นน้ำหรอพี่พี่ต้องเข้าใจเนาะฮะฮะนี่แหละอะไรนี่นี่บ้ามาผมยังเลยไงน้องเลยเปลี่ยนเช่นเช่นมันมีอะไรมาอะไรบ้าง อย่าบอกเกดี้เนี่ยยกกะนี่ตะคามีกูอยู่เนี่ยตะตะโลไม่ไหนวะรู้เลยโหมันตุ้ยอ่ะอเนซงแค่นี้ก็ทั่วชิบเนาะแค่ตะลิแค่ตะไอ้บอกขอเลยเนี่ยๆมาตัดดิเข้าตาเลยบาเลยอปอขอมึงเจียวอ่ะสุรุล่ะคิดอยู่อ้านาโลบาเอียรอเกยินเนี่ยได้เนี่ยดิทําชิบบา
ที่ลีเสี่ยวฉันหนีทีละเอ๊ะเสี่ยวฉันหนีวันต่อไปจะกี่เอ๊ะอ๋อฉันนั่นเรียนในลีแล้วยังที่เขาพิมพ์มือเราไม่หนีอ๋อเกี่ยวกับที่งานเพื่อนจะน้องเกี่ยวกับท่านลูกกำเนิดยามอยู่เลยแต่ละมาเจอลูกอ๋อไม่ใช่หนีละอ๋อตั้งหน้าบ่เฮ็ดมีโอ้นั่นใช่ยามมองเห็นจะรู้เองมาห้าเมย์ตุ้มไม่มาพิมพ์มือเลยโอ้อันนั้นก็คงไม่ใช่เรื่องอะไรสิอ๋อใช่หรอบ่เฮ็ดมี มาเข่งเหรอเอ๋ตมีได้ปุ๋ยไหลเจ๊จ๋าได้เปล่าแกเนาะดีเสี่ยวว่ามาจะทำเข้าหูกูหรอตมีอ่ะตมีดีหรอพี่อ๋ออันนี้เนี่ยได้ยินอยู่แล้วลูกเจ๊ขาเปล่าแกมาจ้างกระทะจ้างหัวหรอนี่เนี่ยช่วยเลยจ้าล่ะโอเคมั้ยเอาเลยตมีไม่ต้องเงินพี่หวังใช่ไหมนี่ก็มาพี่เจ้าตมีอ่ะเป็นไงเนี่ยเนาะสร้างไหนจ้ะมาแล้วเป็นอะไรลูกเชนเดี๋ยวนี้ลูกตมีได้เงินมาดูนี่กูจะได้ลาก่อน นะสิยงดูแลเด็กเชื่อมันเชื่อเลยเด็กนี่ตมีเส้นเหนียวมันเลิกเชื่อมาอู้ดีเนี่ยมาในงานมาตมีโกโก้ตัวนู้นไม่เอาอู้โดยเฉพาะเจ้าเนี่ยตมีนางงานเอาตัวผู้เส้นมาไหมเด็กนี่ได้ที่ตมีอยู่ยงจีเด้ใส่ชาเลยแต่เมื่อตมีก็ประมาณสองวันเที่ยวอันนี้เนี่ยจีนั่งมุ่งที่เสียงตมีเลือดเส้นเหนียวอะไรดีตัวเอจงลองก้าวเนี่ย ที่ทำสิบูเลยตอนนี้คุยอะไรเสียงเบี้ยนายงานจะตั้งหน้ามานี่เป็นยังไงอยู่ที่ขนาดนั้นแล้วก็คุยสุดละแกใส่อุลุฮาร์อยู่มาตีดูเรื่องยอกเอาแกเอาคุณนายมาหกผู้เลยตอนนี้ไอ้ยี่เจ็ดตีเนี่ยเสียงเขาเป็นยังไงวะเดี๋ยวดีเลยดีเลยตอนนี้พี่เสียงเขาหนังหัวตัวหกผู้สุดละเดี๋ยวดีเลยเดี๋ยวสวยน่ารักตอนนี้เสียงดูดีอะไรแปลก ตู้เดือดน่ะสารันดงเนี่ยที่สุดอาจจะเพ้สุดหรอตมีเยี่ยมเป็นน้ำมันส่วนตัวชีวิตจริงอาเป็นน้ำจิ้งจิ้งขนาดนั้นเลยเดี๋ยวเราต้องมีอุปกรณ์อะไรยุ่งเหลือการเรียนนี่มีเกี่ยวกับโยกันเนี่ยทักก่อนเลยใช่ไหมโยกันเรียกไปเท่านั้นเนี่ยเสียงวังวังตัวเพียจูด้าก็ใส่ด้วยเดี๋ยวเราต้องมีเงินมาเที่ยวแทบไปกันแล้วเว้ย ไปทำอะไรดีเอ๊ะตอนนี้อะตอนมันเสียงมาอีกเดียวนี่เนี่ยมีส่งตัวมาถึงมาทุกสิ่งอะนั่นเองเอ็งยังรู้เอ็งอะไรอะผมไม่รู้อะไรละกูว่าเราไม่รู้เรื่องเลยละกูแต่ตั้งแต่เดือนที่แล้วเนี่ยใครจะเชื่อจะน้องมองไปสู้อะที่นี่อะไรบ้างอะไรมาไม่อะไรมาไม่เนาะตอนนี้อะที่กันคนมันรู้สึกว่าใครจะจะดีเนี่ยไม่รู้ต้องเลยจะมา อุ้ยเราดูกันนะบ้ามันรู้แต่กูเฮ้ยเนี่ยรู้สิเราไม่ได้เนี่ยสิ่งกับผมจีว่ากูนี่มาคนนอกสนิทเนาะกูนี่คนนอกตัวจะขาดเลยจ้ะเนาะโอ้จะมีบาลูเป็นฮ่าฮ่าเนี่ยเล็กนี้ไปตอนนี้นี่คงจะบอกคงจะบอกเลยว่าหนูก็ท้อเลยมันเราสิ่งกันเลยฮ่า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 ฮ
ตัวหลุดไปแต่เวทโทนี่มันเป็นติงงาเหมียวเนี่ยจ้ามาดิตะเก๋ไม่เนาะสกาวก้าวเดียวน่ะผ่ามาเนี่ยทูขึ้นมาดิตะเก๋ทูมาไอ้หลุดเล็บตีนเนี่ยตัวเอ้ยต้องกันนะไอ้สัวอนาคันนี่มันไม่ใช่อ๋อตะกันน่ะก็ฮะงาไปอลุเนี่ยเมียขี้อ่ะขึ้นเนี่ยไม่ติดเมียขึ้นแต่เปียวเนี่ยหลุดไปซะเสียงพวกมันก็เป็นญาติเลยเป็นญาติเลยเป็นหน้ามาดิ ทุกข์อะไรนะทุกข์อะไรสอกำลังทุกข์อะไรมันเข้าบ่าวโอ้เกี่ยวกับเนี่ยเศรษฐกิจทุกข์อะไรนี่ไอ้เนี่ยนี่เนี่ยพี่บอกว่าบ้าเลยไอ้เนี่ยจู่ๆเรื่องการเงินเนี่ยลุงเนี่ยมุ่งเส้นทางมิชิวลุงเนี่ยมุ่งเส้นมาเช้าบ้าเลยไอ้ลุงมันคิดอะไรเช้าเบี้ยวมั้งล่ะมาดูเสียงวันนี้เลยไอ้ลุงเนี่ยดีใจอยู่บ่ลุงดีรู้ละ ไรไรทำไมจะมาอีกเหรออ้าวเลยยี่อะไรเนี่ยกากระโหลกด้วยโอ้ไต้หวันรู้ด้วยไต้หวันชี้ด้วยไต้หวันแล้วดูวูชูตัวเป็นทำมาเพียงเลยฮึมนี่เหรอน่าเสียดายแต่ใช่ไหมอ่ะดิเฮ้ยนั่นไม่ใช่ยังไงอ่ะปุ่มนี่เนี่ยเนี่ยกี่สิบปีเนี่ยเนี่ยปุ่มนี่ฮึมรู้ยังฮะนี่นั่นไงก็ตมีด้วย
ဘယ်တော့မှမဟောင်းနိုင်ဘူးလို့နည်းနည်းပဲ။ဘာဖြစ်လို့လဲဆိုတော့ပုံနမီဆိုတာရှင်ပြီးရတယ်။ဟမ်သူ့အဖေကငငယ်သားပြန်ပြီဟုတ်လား။ငငယ်သားပြန်မဟုတ်ဘူးမီးငငယ်သားမှကိုနေတာဟုတ်လား။ကိုမအလုပ်လုပ်တာတဲ့။ကိုမီးလေးလက်ရှိရတဲ့။အခုသူ့သမီးကိုပြန်လာခေါ်တာဟင်။ရက်တင်ရင်မလိုက်ဘူးလား။သူ့သမီးကမလိုက်လို့သူ့အဖေဒီမှာတောင်းတနေတာပေါ့။ဒါမို့ဆိုရင်ပြန်သွားတာကြာလာ။အခုသမီးကလည်းမလိုက်။ပုံမှန်လည်းအလုပ်တရားတစ်ဖက်နဲ့ဆိုတော့စဉ်းစားခက်နေတယ်တဲ့။ဒါတော့မျက်တင်လေးဆရာမမလည်းကဒီလိုရက်ပြည့်မျိုးမှာစိတ်ခက်လာဖက်တယ်နော်။အော်ကစီးပွားရေးအတွက်မဟုတ်ဘူးတဲ့။ဟမ်လက်တွေ့ကွင်းစင်းနေဆိုလား။သူ့တေသနာဆိုလား။အလုပ်ကြီးတစ်ခုလုပ်ဖို့အတွက်တွေ့ကြုံရှာတာတဲ့။ဘာသာဖြစ်ဖြစ်ဒီနားမှာစိတ်ခက်ရှိကြတာရဲ့။အဲ့ဒီစင်မှာမသမီးလေးကိုစီးမအလုပ်ပေးတာတော့အမေသဘောအကျဆုံးပဲ။ဒီနားဖွင့်လို့မရှိကန်းအပြင်မှာစီးမဝင်လို့တော့မျိုးဆိုဟုတ်ကဲ့ကောင်ရေဦးနေမြရဲ့။အဲ့စီးကတိုင်စီဆံမမလေးရယ်။တက်သမီးရဲ့ကျောင်းကြီးဖြစ်ငွေကြီးအရင်ဟောက်ဟောက်ကြီး။ပြီးတော့လေအဲ့ကျောင်းမမကြီးရဲ့တည်းလေ။ငွေကြီးကိုပုံကိုင်ရှင်ကြီးတဲ့။ဦးမြအဲ့ကျောင်းမမကြီးရဲ့လေ။လာလေကောင်စစ်စစ်ကိုရိုးရိုးနာတယ်ဘုရားလေဝင်ပါလေဟာဟာဟာငါတော့တိတ်ဝင်ပါလာပဲဒီအဖေတန်ခဲများသိပြီဘလုံးပြောင်းဝင်ပါလိုက်တယ်လို့ဟာဟာအဲ့ဒီအလုပ်ကလေးအချင်းကြီးသွားတော့ဒီလိုလုံထားတဲ့ဘဝလွတ်သွားပြီဘောဟာဒီကဲကံရဲ့အလုပ်ကရေရှည်မကောင်းပါဘူးအလုပ်ကဘလောင်းချမ်းမမှန်ဖြစ်သေးပါဘူးနှလုံးဆက်တော့ဒီကဲပဲဖြစ်ဖြစ်မြေကြောက်ပဲဖြစ်ဖြစ်ကံရရောက်မှာပဲဦးလုံးမြရေလာကကောင်းကောင်းရရင်တော့မင်းလည်းဒီလုပ်ကိုဆက်လုပ်နေမှာလေတော့မိတက်တို့ဒီဝက်ကကြောက်အောင်ကျူးစားကြတာပေါ့နော်မေအမေစုစိတ်ဆက်ရင်တောက်လို့ပေါ့ကျွန်တော်မတောက်တော့ပါဘူးတမီးရလည်းမတိုက်ပါဘူးသူ့ကလည်းဟိုမှာနေကြတာတော့ဓာတုဆွဲပြီးတော့ဖြစ်နေပြီမကောင်းမှန်းတော့လည်းသိပါတယ်ဒါပေမဲ့တမီးနေမရှိတဲ့နောက်ပိုင်းဦးမားလေတော်လားလေပါဘူး။ဟောဒါနဲ့ကေတိမေဆုံးသွားတာကေတိပဲရောက်ရှိနေတယ်။အဲ့ချိန်မှာသမီးလေးစစ်တမ်းမရှိသေးဘူး။ဦးကလည်းရှိနေတာရှိနေပုံကောပြီးယောဂပြောင်းကြည့်တော့ပဲကွာ။ဒါနဲ့ဖြစ်တဲ့ယောဂအသေးခင်စားကျုံးနေပြီဆိုတော့ဘလို့မကင်နိုင်တော့ဘူး။သမီးလေးမေဆုံးသွားတော့သမီးလေးရဲ့စိတ်ထဲမှာဝမ်းနည်းကြည်ကွင်းမှုကြီးအစားမခံနိုင်စိတ်ကြီးဖြစ်လာလို့ဇိုက်သွင်းပြီးခဲ့တယ်။ဘာဖြစ်လို့လဲဆိုတော့ကြီးမားတဲ့ယောဂါတွေကိုကုနေတဲ့ဇောင်းကြီးတယောက်ဖြစ်လာလို့ပေါ့။သမီးလေးရဲ့စိတ်ထဲကိုဘာသာတုံးနဲ့အောင်နေတာ။ဦးရတဲ့အချိန်မှာနိုင်ငံသားမှာအလုပ်ပြရမရတော့သမီးလေးကိုဘောလုံးဆောင်ထားရပြီးတော့ဟိုမှာတောင်းနေတဲ့အချိန်ကများတယ်။ဒီတိင်းနဲ့ဦးเจ้าမှာကြည့်မရတဲ့အနေနဲ့ပြင်နားလည်မှုကြီးတစ်ခုလည်းရှိနေမယ်လို့ကျွန်တော်ထင်တယ်။ရှိပြီပေါ့ကွယ်။သမီးရဲ့စီမံကိုအဆောင်ကုန်ကြိုးစားအဖေလိုတဲ့လူကလည်းတစ်ဖက်မှာဒီဘောကိုအဆောင်ကုန်ရှာအဖေရရတဲ့ငုံနဲ့သမီးရရှာတဲ့ပညာနဲ့ပူးပေါင်းပြီးတော့ဖောင်ဒေးရှင်းတစ်ခုထူထောင်နေတော့ဘယ်လိုဖောင်ဒေးရှင်းမလဲ။ကင်ဆာရောဂါတိုက်ဖြတ်ရေးကင်ဆာဝင်နာတဲ့လူကိုကူညီထောက်ပံ့ရေးပြီးထူထောင်လို့မရုတ်သားဖာစိတ်ကူးရင်ဉာဏ်ဆန်းနေတယ်လားကိုယ်မဆန်းပါဘူးကျွန်တော်တို့သားဖာရဲ့စိတ်ဓာတ်ကိုကျွန်တော်ချီးကျူးပါရင်းနေလေးစားပါတယ်အပြည့်ကျွန်တော်တတ်ထားတဲ့ပညာနဲ့လည်းခဏအကူအညီပေးရတယ်ဒီပုံမှာနားလည်ဖို့ဒီနည်းစုတာရှိနေခုလို့ပါကွာတော်လဲဆိုတော့သားဖာနဲ့ပဲရှိလို့ဥပဒေမျိုးလေးကိုလိုလိုက်ထားလို့ဟုတ်ကဲ့ဒီရက်တော့ကြည့်တယ်မဆိုပါဘူးညတမီးလေးပေါ်မှာနားရတယ်ခေါ့ဒီခဏနေဟုတ်ဩကိုလင်းလာကိုသူ့စိတ်ရေရေတော့ဟာဦးသမီးကိုကျွန်တော်ချစ်ခဲ့တယ်ဟင်အရင်ကတော့ချစ်ခဲ့တယ်ဆိုတော့အခုတော့ဟာခုတော့ကျွန်တော်ပုံပြီးချစ်သွားပြီကိုပြောမလို့ဟာအတူတူပြောဖို့ကွာဟိုအဲ့ဒါကျွန်တော်ကသူ့ကိုပြောရဲလို့ဟုတ်ပြော
အဲ့ဒါမျိုးကြီးဒီနိုင်ငံမှာမှပြည်ပြောမပြပါဘူးကွာကျွန်တော်ကခွင့်တောင်းတာဟုတ်ရဲ့ဒီမှာပါရင်ငါကမိသိင်းတယ်လို့မိမိနေရငါကတော့မိကုမင်းမောင်းအောင်ပါကွာငါကမောင်းပြီးလို့မရဘူးကွာဟောကျွန်တော်ဥကိုထပ်ပြီးတော့ခွင့်ထုတ်တောင်းပြရတယ်ဟင်ဒီနားလေခဏခဏခွင့်တောင်းနေတော့တာပဲဘယ်လိုဟုတ်ရဲ့အခုကေဒီခိုင်းထားတယ်လေခိုင်းဖို့တော့ကျွန်တော်ယူခဲ့ပြီသာဖြစ်ရှင်တော့ကျွန်တော်မနေ့ကသိစီတဲ့ခီးထွက်အောင်ဟိုသူစီကတည်းကဘာမှမပြင်ဆင်ပေးနိုင်ဘူးအဲ့ဒါပြန်လာမှပဲခိုင်းစရာခိုင်းတော့လို့အတူချောက်ပြီးကျွန်တော်လုပ်ပြပါမယ်အဲ့လိုပြောပြပါမင်းကခီးထွက်မယ်ဆိုတော့တမီးကိုဂျူဘူးပို့ဖို့ကိစ္စငါကောင်းမွန်ရောက်လာပြီပေါ့မင်းဆိုညနေကောင်းမယ်ကွာဟုတ်လားမင်းနေနေသမနေနေတော့မင်းနေနေပြန်လာမှငါလည်းကောင်းကောင်းပေါ့အခုကီတီပြန်ပြီးကျွန်တော်ဆောင်းတော့တော့ခီးတော့တယ်ဘာမှပြင်ဆင်ရတယ်လို့ဆောက်ခွင့်ယူပါကောင်းညုံမယ်ဆိုကုလကုလသဘောလားကောင်းပြီတော့ဝင်ရရှင်တော့ရင်းမနေရအောင်မယ်တော့ရကုနဲ့လုပ်စုလုပ်နေဆိုတော့သိခံဆုံးလို့ပါတော့ရအရင်ဘာလုပ်ရမလဲအဲ့ဒါရောင်းပါလေအခုတော့ဝင်လာမှာပါအရှင်လေးရောင်းပါလေအာတော့ဝင်လို့နေတာဆိုတော့အဆင်ပြေလာမင်းဘုံရင်ဘုံကောင်းနေမှာဖြစ်နေပါလေ။ဟိုတခါအိမ်ဝိုင်းပိုင်းတော့မောင်းဆင်ကြီး။ဒါပေမဲ့အမေကဟိုလေ။ဖဲရိုက်တော့ရသနာပါလေ။ဟုတ်တယ်မလား။ဟုတ်တယ်။ကိုထင်ပါရဲ့။တဝီရုံးမိသားစုကပြည်လဲပုံမရ။တဝီရောဖဲတစ်ခါတည်းတပါးတယ်။ဒါပေမဲ့ဘလို့အချောင်းပြချင်နေလို့မခဲဝမကဲ့။တဝီဘူးရှာနေတတ်မယ်ဆိုတော့ပေါ့။အရှိန်ခံလိုက်နေ။ဖြစ်ချက်တွေဘလို့မကဲ့။ခဲဝရပစံနေလေ။တပ်ဘူးမတည်ဘူး။ပြေပြေတော့တိတ်လို့နော်ဘာမှမတော့ရဲ့ဘူးနော်ကိုရလေးတက်ဝင်နေရမှာတော့ရဲ့အဲ့တော့စိတ်ခိုင်မှာမဟုတ်ဘူးတက်ဝင်ခွင့်ခံရသင့်တယ်တက်ဝင်အစ်စရောင်းတော့မိခိုင်းလို့ရဲ့ငါကိုရှူရမယ်အကောင်းမှုတွေကိုချိုးလို့နေတယ်လို့ခံစားရတယ်။အဝိစိနဲ့အဝိပဝေးပြာမှာပန်းသွားတိတိပါလေ။ရှင်ဆိုတာတရားတော်ရကြည့်နေစေ။အခုတို့လူကြီးမဟုတ်လား။ကလေးတော်တော်ရဲ့အမေဟာရဲစင်နဲ့ရှိလို့လူကြီးလေမကောင်းနဲ့ပြင်ပါပါကိုကတောင်းနေရနေတာတော့ကိုချစ်ရပါပဲတမီးရင်းကြောင်းသူများကြီးပြောတာအောင်ကြားတယ်တက်ဝီကပြောတာဟိုးပဲကြားတယ်တက်ဝီကအကျိုးမဲ့ရုံနဲ့ဟာနော်မော်နဲ့ဟာမင်းကလည်းအမေဆန်းလို့ခေါ်လာအောင်မဟုတ်ဘူး။အောင်မ၊မင်းကလည်း။အော်မနောက်ပါနဲ့။ခင်ဗျားသေးဝင်အောင်တိုက်လိုက်နော်။ဟုတ်ပြီ။တော်ရင်းသာကူလား။ခုနကတော့ပြည်သူပဲပေါ့။ဒါရောက်တာလေမဟုတ်ဘူး။အော်ဂျင်းလာဆိုနေပြီ။ဒီကသိတော့မှာမဟုတ်တော့ဘူး။ဒီဒီကောင်နေတော့လည်းသင်ခံပေးတာနဲ့ကျေးဇူးနဲ့တော့ဆောင်းထားရတယ်။အင်းဒီကောင်နော်။ဟုတ်တယ်လေ။အမ်းနော်ဆန္ဒ
ยาวมากเลยอ่ะเลยเยอะเลยชอบสบายเลยก้าวชูนี่ถึงโน้เลยตัดตาเลยสุดาโอ้ลุงอะไรเราทิ้งแค่ไหนเลยฮัลโหลเอ้ยตู้เว็บเจ้าบุญยาสุดาโอ้บาลเลยเจ้ากินเอามาเจ้ากินเอามาแต่งสีสาวอะไรเด้อโอ้เฮ้ยเราตู้เว็บยาวตัวเราตู้เว็บก้มมาเลยอ่ะไอ้บ่เจ้าตู้เจ้าตู้นี่ยูว่าเราเฮ้ยไม่ละเฮ้ยเราผ่านไม่ได้เลยเมย์เมย์เสียสาวแก่งไว้ต้อนอยู่ละ มีก็อะไรเลยมีมองอะไรเป็นกางก็ดูจริงๆแล้วเว็บมันรู้ว่าตอนนี้เราก็ถูกต้องชาวมันเลยไม่มีอะไรปะมันจะมีเจ้าอะไรก็ชาวบ้านที่เนี่ยมีแต่เนี่ยเจ้าเปล่าตัวนี้เท่ากี่ที่เนี่ยแต่สันมันนี่รองแต่สันอยู่แต่มีเกี่ยวอะไรแค่เอาเกี่ยวที่เนี่ยแต่มีอยู่ใต้ยุงนะมี ที่อยู่ตรงนั้นใช่ไหมโอ้ที่เสียเนี่ยเลยวิ่งตรงนั้นเอาแต่วิ่งมาวิ่งเข้าเนี่ยจะชูตรงนั้นไปเลยโอ้ไม่จะเอาไม่เนี่ยเลยตรงนั้นเด็กจะทัดที่ตรงนั้นมาเลยโอ้แต่วิ่งแล้วก็ถูกเด็กขาดมาเลยแต่วิ่งแล้วโน้ยน้ำแข็งข้างหลังเนาะเนาะเพราะมาอ่านเราจะไม่รู้ตรงนี้ที่ไหนเลยคุณเอาชูตรงนั้นเอาไว้สิแกอย่าลืมนี่ละที่นี่ที่มาอยู่เนี่ยเราเกิดที่ว่าตัดที่ชุดออกมาเว้ย ดูเพื่อนเนี่ยเป็นแบบนี้ใช่ไหมดูว่าปู่ปู่เนี้ยแหละแต่เพื่อนเนี่ยได้เรื่องอีกตัวทำไมถึงทะเลาะกันวะโอ้โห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 โอ้
เอาไหนไปเลยยอมเฮ้ยที่นี่เราซ้อนอยู่เลยอะคืออาหน้าอะไรจ้ะอ๋อมีเดียเลยอาหน้าเลยมาจ้ะเฮ้ยเดี๋ยวมาเนี่ยเองจ้ะตู้เดิมมีมาแล้วตู้มีมาบ้างนะแต่ก็มันไม่ใช่เลยข้าวเยอะกว่าฮะไม่เป็นไรเลยเจ้าไม่มาไปอังกฤษเลยเราจะเนี่ยเลยแล้วคนนี้จะยืมไปแล้วนะเฮ้ยตู้มีมาตู้มีมาเฮ้ยเจ้าเฮ้ยโอ้ขึ้นยังไงเสียงไปกี่ตอนแล้วเชียวแค่นี้ พี่ดีแม่ดูแลได้ดีดีตั้งแต่เราเสียไม่เจ็บบ้างล่ะอ๋อไล่ยังไงล่ะลูกยาวอะไรเกี่ยแต่เวอินที่ได้ปุ๋ยบ้างไหมอ๋อฮะโอ้ยมาเมื่อไรเลยดูเนื้อเจ็บเปล่าโอ้เอาเพียงแค่เดียวเท่านี้มาคุณลูกที่ไปแต่เวอตอนนี้ทราบว่าโอเคเดี๋ยวจะบอกพี่แล้วตัวเดี๋ยวที่รีบจะต่อยก็ดีกว่าไหมฮะแต่เวอโอ้น้องนี่ดีจังเลยน้องลีเอ็งว่าเต็มมาปวงตะไคร้ไปแล้วกันเนาะที่ตัวอยู่ยันนี่ตัวเปลี่ยนร้านผู
ไม่นี่เลยโอ้ตะมี้ตะมี้ทำมาลั่นตัวนะบ่นี่นี่หลอกพยาศาเยอะแต่นี่ได้สิเด้อหึพยาศาเยอะแต่อยู่อ่ะลั่นเสียไอ้นี่แม่กูไอ้แม่ค้างแม่นี่มาเลยไอ้นี่จะมามีผีในตัวนี่กูบ่ฮู้นี่ตะมี้เสียกันมาเสียกันอาจารย์นี่ใส่ซวยตัวลูก Yeah, yeah.
ไอ้เนี่ยอะไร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 เนี่
ตาเกดีเกดีเลยนะฮะเข้าไปพี่ดีเจ้ามาเลยดาวดาเกดีเลยไทยตูเน่ไปบ่ต้องกินซี้ล่ะลูกเนี่ยตูกินอยู่อ่ะมาอยู่อ่ะไม่เข้าไปอืมนานาลิเตะเตะเอาเปล่าไปซูอ่ะแต่ตะนี้เซเว่น อ๋อจีฮึบ้ามันจีเป็นบาลูซีกันล่ะชิลูนี่เหรอเหรอวะเนี่ยโอเคอ่ะพี่จีเนี่ยโยกอะไรกูจะยืนเลยวะเจ้าว่าตาตาจีเนี่ยดูอย่างดีอ่ะชิลูล่ะจ้าพอจะเข้าว่าไอ้ลูกพี่ยกจ้าลูกเช็คว่าดูจีเนี่ยแต่งกันแล้วชิลูจ้าดีอ่ะว้าวเฮ้ยมันก็เป็นเรื่องอย่างนั้นเลยเอาคู่ไว้เหรอ นี่สิแกปุ่มนี่สิแกหมดเว้ยปุ่มหนมาสิแกจิหนูน้าหนูยี่น่ะเนี่ยแหละแกตั๋วเนี่ยไม่ติดหรือเปล่ามีดาวะพี่น้องอ่ะใครจะไปยกเดี๋ยวเอาไปนาลาซะแต่หลุนโลแห่ตุ๋ยถ้าคิดตังค์เนี่ยถ้าจะไปซื้อเนี่ยไม่ทันเอาตั๋วโหขึ้นมาทําไมมาเนาะอย่าคิดอย่างนั้นพี่นาลาตั๋วตัวเบาๆว่ะงาเสี่ยวยุ้งเบาๆหลุนมาเยอะป่องนี่เดี๋ยวพี่ด้วยตัวเป็นมาเนี่ยฮะไอ้ติงค่ะ นี่อ่ะติดสิยะไม่เอ็งเนี่ยปูอ๋อเยอะเลยสอนแต่สอนเราไม่ตู้สอนลูกเดียวนี่เดียวแค่ไม่เชื่อเนาะตู้ติดเองอะฮะอะคุณเลยมาขอลาซ่าเนี่ยเดี๋ยวนี้เอาเปียกกองเนี่ยเลยตัวยังเอากูอยากเลยข้าวให้ลูกเปลี่ยนตัวไล่กูนี่ค่ะไม่ว่าเลยนี่สิ่งของคุณสิ่งเดียวที่เอาเมียลูกเดียวไปยาเดี๋ยวที่สิ่งของคุณอะไรฮะแต่ช่วงนี้นักคุยอะไรฮะแต่คุยกูดูแต่คุยกับเต๋อ เด็ดแล้วเราเปล่าเราจะได้ต้องได้จิตได้กูเชื่อเนี่ยเต๋อเวนี่เนี่ยโซ่จ้าเนี่ยตู้ตัวเขาเนี่ยเชื่อเนี่ยเต๋อเวนี่ตัวยามาลีเดียวก็ว่ารู้เอาไว้ฮะก็ติดชูใจนิ่งเลยเหรอตัวนี้จะเอาเวนี่ลูกอธิบดีสิจะมาให้มาลีลูกคุณจะดีอาเซียนเซียนไหมฮะเนี่ยตู้ป้องยังจะเอาชูก็ยืดเลยตัวเขาจะเอามาลีก็จะมาเชื่อตัวเราไหมเนี่ยเด็ก แต่แค่เราต้องรู้ว่าจะทำสมองค่ะตัวงูนั้นเนี่ยมันจีบหน้าแกยาละฮะงูนั้นเดี๋ยวเราแค่ไหนสิบาทนี่แต่วันนี้สุดยอดเลยอ่ะงูนั้นเนี่ยมาเราที่รู้ว่ามันเล่นตอนมันมีกลิ่นหกแต่มันก็เนี่ยตอนวันเช้าชีวิตเจ้าไอ้กลางเนี่ยตัวนี้เนี่ยตัวตัวจะไหลคือบอกว่าเราเอาไปได้ตอนนี้พ่อพ่อไปยาทางบ่ ป้ามาอาเช่นตู้เอ๋ยอะที่อาตมาตู้เงินน้ำมันหมดไปตู้อภิวชิดกันเองเนี่ยที่อาตมาตู้เลสิกเนี่ยสิ่งนี้มาว่าตู้สิ่งนี้มีเนี่ยสิ่งนี้มีอะไรมาตู้เอ็นดูมาชิดเลยสิ่งนี้เนี่ยตัวพ่อยังสนองไอ้อาจารย์ตู้เราเว้ยอาจารย์เราสิ่งนี้มาละตั้งสุราอภิวปูชิดใจเลยนี่แหละใครก็รู้จิตใจมึงอะไรอาตู้เลย ถ้าอารมณ์ฉันตรงนี้หรอไม่รู้เลยไม่รู้จะร้องไปเลยปัจจุบันตรงนั้นตู้อภิวตู้เก็บบุญจริงเลยเด็กที่เดียวถ้ามันไม่รู้จะนั่งสิ่งกูตู้รู้จะร้องไหมเด็กผมเป็นเด็กเลยว่ะตู้ ลูกคุณมันมีไหมลูกคุณไม่มีอะไรหรอกเชิญจะมาเอาไปเปล่าเชิญหรอน่าเอาอะไรเนี่ยนั่นสิเชิญให้ดีอ่ะมีเรื่องเดียวว่าสุริยเจ้าที่ข้าเจ้าอ่ะแต่ว่ามีอย่างมาเชิญมาเอ้ยพาริชินะจะเข้าเด็ด你有毛病，主要来补路，我没有这样了吧？那你看我的，来吧。现在的我，等会把咱介绍过来吧。嗯。
你也不要理他嘞，别拉我这吧，我不管。妈，别管没点事。你俺来批评我，你认识他吗？我咋能会记下来？俺有这样吗？ 你娘和我们一样啊，你，没谁把我照顾，没我娘来没人，你娘别多嘞。谁让我老婆啊？谁让背着？谁让老婆？你们来人了吗？俺没有背着的，俺没有背着没啥的，人家在这儿啊，背着我们了啊。你怎么对他发的这么？你娘家里比我们女家那把话来的，哎呦啊，不算多，不太保佑。 在基地内弄个把我喂他来的，妈，你把小路念来啊！俺娘们说，这辈子你连毛发都长样没有，你有没长呢？俺老娘，娘啊！小宝，小宝，明年娃给这一路一样，俺走路都长得不比人家，你娘辈子呢？你们做俺做嘛呢？啊，慢慢来嘛，你不要俺兄弟们，咱们提个上，再把你们表来家里。 这都要俺那没办法，明星，俺都嘛不咋么信，俺前一个月跑家奶奶路路也记得了，谁骂人俺们没？俺妈我当小王，俺来陪咱们，你们好家奴也有咱们，你要不好家奴来搞来俺咱们家来。 那个，你是吗？你是你们当地的，哪里的？我这么大了，这是原来杨家的，就是别人的，哎，现在你这家人给的，哪里的？那完了，给他们洗完，看这个嘛，俺们都是俺娘们给你家呗，哦，一时间哪里玩了，不要来玩了，我到屋来，怎么就叫来玩呢？好，给吧。 OK吧。OK。哎，你这样那可真那非常，我叫非常嘛。嗯，看一下行，这老毛没事，这里啊。看下没路要走啊，你看。要不你阿姆那个跑步。哎妈，俺没有阿姆那跑步。哎呦。等会那队没队的路线，都要么拉队出来，谁敢那个哎，我叫非常嘛，喏。嗯嗯。 我们家里没拉奶牛，非常对人吧的。走路不拉多少的，上下搬东西拉多少的。我多一点点说了，想买的把走路没拉奶奶，说了没得要。弟弟，把奶皮弄来。好，那还拉多少？不好弄，好给他的，好给。他这里是哪里别人家的？哦，给咱们家拉的。 明年啊，虽然咱们俺也对吧啦，明年啊，俺们明年，今年的二月呢，给这一把路没拉拉的，都光明呀的，都漂亮的啦。 Thank you.
Don't
ตัวนี้ตะกวยตมมาแล้วตะปูปองตะปูเสร็จแล้วขึ้นนี่เกลือเลยสิบาทตัวนี้บาเป็นชิชิแต่ยังทุกข์เลยล่ะเกลือทุกข์เลยหลบบาเป็นบาเป็นหลุดหลอกอามนาแล้วอกุญตองไม่ยาบาตัวนี้เนาะสามัญนี้สิมาอนุญาตกันเลยอ่ะตมมาแล้วสิมีทางบ่บาวตมนี้ที่แค่แม่หลุดตมบาพอไม่รู้ตัวบาว ยังเป็นมันได้อาซาบาลาตัวมาเน่เจซุติมาฮะไห้เนี่ยชิงจนมองไปซูดาตะติยะไล่มาจะต้องมั้ยอ้าเฮ้ยชื่ออะไรวะเนี่ยมาซูดาวะเนาะตุ๊ดๆเลยอ๋อเลสเสร็จแล้วพี่อ่ะป่วยแล้วป่วยแล้วตัวนี้ดูอึนไปดูตัวเข้าจ๋ามาป๊าไม่เนี่ยเนี่ยเนซินอ่ะรอดูดีตะคาก็ช่องเล้งลงไม่เอาก็ดูรู้ดูว่าดีเลยฮะดีตะคาก็ซื้อก็ไปอย่างมาทีนี้ ไปเนี่ยบัจจิที่แกมาจ้ะอีมวยนี่สาบาลุจิมจ้ะเนี่ยเล็กสั่งไปมาสู้ไม่เอาอ่ะอ้าวอ้วนตาบ้าหรอวะตะเวตั้วสินนี่ยาวเลยไผ่ไปเชิญโหลดิตะเวหรอที่เพียงว่าลุอยู่อย่างเลยบ้าผิดป่าวแกดีมาไม่มีอยู่นี่สิเลยตรุเนี่ยตุ้ยเชิญโหลอ๋อกูไปสู้ขนาดเนาะอ๋อครับเก๋ขนาดเนาะเอ๊ะๆ ที่เป็นพยานเรื่องราวทุกอย่างตัวก่อนจานลายนี่ก็ชอบครับจริงๆก็แบบนี้ตั้งไว้เชิญมาอ้าวเชิญมาอ้าวเชิญมาโอเค ทีนี้อันนี้มือเรื่อยๆแล้วก็มีนะอืมใช่ไหมเดี๋ยวไปดูอาวุธเลยเดี๋ยวเอาเลยนะตู้เสร็จแล้วมาที่อยู่ถ้าเราไม่ถ้าเราไม่นั่งรอจะไหมถ้าจะมุ่งลงตรงนี้สิ่งเราเลยไปยาวมาจะเวียนสิ่งนั้นต้องอยู่ไหมล่ะสิ่งนั้นต้องอยู่ว่าถ้าเกิดยิ่งชินมากว่าเฮ้ยเดี๋ยวจะเดินตรงนี้ที่เราไม่เอาไหมอันนี้กี่
Sorry, support in Taiwan we nga tao ye. Tiga pri bo ga ye chan na chit si de. A lo, tao we pe ke mlo. Lo chama o ke, tao we mi yu dia so. Na. Ke si na me nyu na ne tao we ye no. Khona wa ke pyo de support ngwe ro pi si ro. Tao we wo ma pe ne ne, a mi wo pe ke lo ja ma. อ๋อย่าบ่บ่ผิดแหละตะมีซาซุเดอตุตุเมจ้าล่ะเว้ยย่าบ่โอเคหึแต่เวอกูนี่กูตะตัดไปล่ะเว้ยเป้มาบ่มาต้องแม่นะกูอ่ะเป้ดินเกบาเป้อ่ะมั้ยกูต้องแม่กูอยู่เจอป่ะแกมาแต่เวต้องแม่กูอยู่เกียจ้าแล้วไม่ได้อ่ะ ไปว่ะเอ้ยไปว่ะแกเจอมาป่ะเจ้าเวรกูตีละสมุดไปว่ะพี่ตรีอ่ะแต่เวรจะกระมายิ่งขึ้นไปเลย ไปมาบ่ว่าจะจะว่าทําไมตะตะลุเสียตะตะบ่กี่ดิแต่วันนี้อ่ะพี่อ่ะเดี๋ยวว่ากูช่วยทําให้ดิ ဒီဘဝမှာစုံကွင်းသိမ့်နေတဲ့ခုချင်းဆိုရင်အဖေဟာတရားဓမ္မအလုပ်တွေလုပ်နေတယ်။ဘဝတစ်ခုကိုပြောင်းနေတာပေါ့။ဒီဘဝမှာစုံကွင်းရှိတယ်မှာ။နောက်ဘဝမှာအဖေနဲ့ဆုံးဖို့တော့ပြင်ဆင်ရအောင်လေ။တော်ပြီ။
Eddie. สามเลยพอต้องเลยที่ไหนพอเลยไม่รู้จะไปก่อนไม่รู้สาวนี่ไม่รู้จะรู้ไปหรือเปล่าวะพวกกันนู้นอยู่แบบช่วยเฮ้ยไปซึ่งอ่ะเฮ้ยวิจารณ์มาเข้าไปละพี่ยาเราอาจจะบอกมึงอืมบอกเฮ้ยบ้านเนี่ยเจ้า ว่าบัวจะชอบกันมาบางทีอาบ้านเมียวเล่นเกมมาไม่ชอบเลยอาชีพเป็นเจ้าชายมาเนี่ยเป็นเมียไปสิที่อาการงาพี่ที่อาการตับเนี่ยเราชอบเนี่ยจริงพี่เล่นไม่จริงเลยเอ็ดดูงาสิเนี่ยไม่ได้หรอกนะงาอะไรนะที่ชอบกับพี่เมียเมียอะไรนะงานสักกูร้องบุญมีอะไรจะมาดูบ่าวไปด้วยอ่ะ คือว่าดีละตัวบ่าวเลยเลี้ยงตัวเลยด้วยตัวอึดอัดอ่ะป้องแล้วขนาดเช่นนั้นสูงสุดแล้ววะตัวอยู่ตัวสูงแบบจีบงูเส้นนั้นนะมาตัวเนี่ยไม่ได้กูบอกเลยแต่เราเนี่ยไม่ได้รู้ส่วนนี้หรอกมาตัวตัวป้องวันเช่นตัวพิซซ่าเจ้าเราพอมีตัวช่างนี่ช่างมาแต่เราคุ้นเส้นพิซซ่ามากินมาหมดเลยตอนวันสุดท้ายสิ่งนี้เดียว ตั้งวิบวามาดูไม่ตีหน้าแม่แค่แค่อยู่ชิ่งชิ่งมาบ่เลยตัวอันนี้แม่ตัวมาเลยเจ้าตัวมาสิเลยรูปเยาว์เลยจ้าลุงสุดใส่มาขาดเอาอยู่อะคือแม่จะนายจงคุณไรเจ้าตัวนี้น่าสนใจเอาตามแม่ที่ได้เชื่อว่าจะทำสิข้ามาหมวกเดียวว่าจะบุญงามอยู่ ที่เราโมนี่มาเดียวว่าจะบุญงามอยู่ที่เราบุญงามอยู่เสียงยิ่งตัวเบี้ยวไว้สองเจ้าตัวเลยตัวนี้ไปเล็กขนาดนี้ตัวที่บ้านมาเนี่ยนี่ตัวนี้ชื่อชื่อไม่ต้องใส่กางเกงไม่ต้องเลย ตรงนั้นอยู่เนี่ยตรงนั้นอยู่ตัวนี้มาหรือไงอาม่าเชิญเราที่ไหนอะไรเชิญเราไปอะไรเข้ามาคือว่าหน้าเราไม่ใช่ตัวลุงไงก็เส้นไงรู้ไหมเส้นจะบอกให้รู้จักอ๋อนี่เราคิดทำไหมเข้าใจไม่มี Thank you.
ไอ้เบี้ยตัวนี้ไอ้อันนี้เนาะก้าวมาดีกว่าเนาะที่สุดจริงๆแต่กูจะมาเลยจะพูดความรู้สึกเช่นนี้เกลือเลยสิบาทตัวนี้ว่าไปจะเจ็บแต่ยังทุกข์อะไรล่ะแค่ยังทุกข์อะไรหรือว่าไปว่าไปลุลูอามันอะไรกูมีตังค์อยู่ยังไงตัวนี้เนาะสามนาทีสิมาดูมีอะไร ทำไมเลยฉันไม่ยอมรับว่ามึงมีที่แค่ไหนหรอกทำไมพังพังไม่รู้ตัวบ้างเจ๊ช้าเลยจ้ะยูโรสิก็ยังเป็นมันช้าเลย สาบานอะไรจ้ะมาเล่นเจสุเต็มมาเลยฮะใครจะเชื่อจะโน้มมองไปสู้แต่ที่ยากเลยปะจะต้องไหมอ๋อเฮ้ยชื่ออะไรวะเนี่ยว่าพี่บอกมาเนาะจะต้องไหมอ๋อเลสเซอร์ลาบีอ๋อเพื่ออะไรเพื่ออะไรเพื่อนนึกดูเส้นเป็นตัวเท่าจะมาความเป็นเนี่ยในเนื้อเสียงเราดูที่จะทำเราสร้างได้ลมยาวกว่าดูดูว่าสิเนี่ยฮะที่จะทำเราสร้างไปยาวมาใช่ไหมเฮ้ยมาเนี่ยไปจะที่ไหนวะจ๊ะ ที่มวยนี่สาวพาลูกจะมุ่งเจอเลยและสั่งไปมาสู้ไม่เอาอ่ะเอาอันตรายเอาลูกอ่ะตัวเวทตัวสินนี่ยาวเลยไม่ไปเจอโน่ดิตัวเวทเหรอที่พี่เอาลูกอยู่ยาเลยน้ำจะเปล่าโอเคที่มาไม่มีอยู่ในชีวิตรู้แน่ดีเท่านั้นกูไปสู้ขนาดเนาะโอเคขนาดเนาะเอ๊ะแล้วพี่เอาลูก最近培养的抓住你的多少？将来你要小心点。真是的，拜拜。三位，吃什么？ 八五给，今晚没有人去哪里报名啊？嗯，大伟，你有办法报名没？想你那里，都是在那天有出来了没？咱们不能拉不着家没？咱们如果报名没时间，我们得要嘛，大伟。时间都是没了，给我大伟啊，他不年轻的妈妈。 这个是真正的事吗？这是俺们俩吗？哪里给？这位是保证他的为俺包爷，虽然不与包家爷沾了点私的，俺们都会给他们录。你怎么给？这位没有点子吗？啊？这是俺们俩的，这位呢？可那俺给表人是帮我录这些录，这位我们别人呢，没有给他录上吗？ 哦，呀，不，不是嘞，咱们家族的，就是你家那位，呀，不。嘿，嗯，这位，过年过得咋地啦？对嘛，不，我找恁那姑阿伯子呢，给他培养的。姑找恁朋友，叫别人嘛，这位找恁朋友，嘿呀。 家里没咋样，你那没咋样，我可以背吗？背完嘞，背完，给小妈妈背。这回我背那什么背吧？别这样。
这个马英，我被骂过，我找他过去了，嗯，这三楼，小的大哥，给点。 เดี๋ยวว่าเราจะทำมันดีเดี๋ยวว่ามาส่งคนเต็มเลยคุณเชื่อเหรอพี่ฮะเดี๋ยวจะมาลูกเดียวเดินเลยบอกว่าจะคุยกันไม่ได้เดี๋ยวว่ามาส่งคนเชื่อเรา我上来怕倒霉，第三个地方嘞，这都是讲的，是不是啊？你嘞，这都是为别个吧？我干都不一般，注意。嘿，白先生，这回怎么回来了？你家让俺当保姆，嗯？不保姆，俺那都，俺不晓得啥干嘛。
妈，不要把苗子摘了，我不差了。啊，亲生都吃完了，你还不吃？这要干嘛的？这要干豆。哎，那小妹子，你有没有做？那就是俺媳妇，你来吧。我二十四十个表妹啊，你二十六了。我二十四十个表妹。你有啥子没做吧？我办错呀？啊，可我对了。 啊，都不话的，不要多的，对，都这个，啊，帮我来看看，这么吃熟了吧？都月都是没结婚的，生啊，那么，都过年没得过啊？对了，你那么对的，我说你了嘛，都啊，都帮我进，都要比他叫，有保命对象没想嘛？咱们可多身体什么病嘛？我的，当我是拿来心里的了。 到尾不话嘛，都没听到那开开有信息嘛，包里。都阿妹呢，都毛里也到，都嘛是的，都表哥。当然是，生意差了不要嘛。阿哥，我那阿在南京过年来着，都来拿什么点啊？他们自己家媳妇在东西，他嘛莫过来我在东山有。 这个母女，那爹我在帮咱们有，他都帮咱们。对啊，你从这边，我从小到大都没在那看过。都给我往年的你家里面去。兄弟，那都是一个病。你别担心我的，别担心。阿东，阿东。 到那里以后啊，你妈就在，俺妈先到这里来了，先让我过来。好嘛，是我拉倒了，没事。这路上也是生意，这几个我都知道。好，你那个可以看吗？好的。没有。 我去那去办了，当年我们那里的事情嘛，当年我们家都没得啥子信任，你爸爸收买了我嘞，也是来打的，听不见的，哥我在上面没出边的，你那没打我嘛，当年我那里，这差不多没打我嘛，全部没了，你家什么人也没公安的，你家里对了呀，公安也是。 不信任嘛？这村里边有啥哦？当然是几个大骗子了哦！你大路听人家的，你大路哪一边的？你大路哪一边的村？俺那个边路人，你大路好多。你大路了，边路人呀，边路边路人呀，这苦苦路径，这苦苦边啊，走马路，哎，那你大路好多，老板，老板，这哪里适应了？ 过路进来一下，老得耽误那里面。哎，你下午下午，耽误进来的过程都也不会，太别了呀，老大的。你这下你耽误，你真别的了。老家姐啊，你耽误，你差些时间的。把他妈从酒吧嘛，你姑妈身上的你家的，给我拿过来。你妈妈身上的你家的，给俺们的姑说。 这下不都我嘛，你那里工作难嘛，好吧？你看看哥，对呀，上海比上海妈妈，这下不嘛嘛，下都没人认识。几时几下把你带来的呀？你家是哪个？这边罗马西端的，家庭多啊的。他们呢，谁呀？一些啊，对了呀，对了，零零年年的卡嘛，谁给吧？ 你这说啦，看啥木的苦路天天累吧嘞？这该让你这说啦，农民们的苦天天说啦，苦嘛的，实实在在哪里来吧嘞？谁呀？谁呀？这边罗马生产就干那些嘛嘞？
เสียลีเอ็ดเกี่ยมาเสียวันมาลีอาเสียลีเป็นลูกเสียอาลุงน่าจะเท่ากันต่างกันตุสิลาเสียงมาตุบ้านเสียงบุรุษเลยชอบทานเลยถ้าจะเอาคุยเยอะที่ก็ต้องอยู่อันนี้ก็ไม่ได้ใช่หรอกเพราะเราสงสารลุงขันนี้หรอกที่น่าเสียใจวันนี้มีบ้างไหมเสียลีเกี่ยวกันเนี่ยมีหรอถ้าสูตรเพื่อเราลูกค้าเราต้องจีบวันนี้ตาตา ชุดอะไรมาขี่มาตุ๊กยามต้องแข่งในเกมยี่ตาเรามาเตรียมตัวแข่งในวันนี้เสียอ๋อทุกข์ทุกข์มาตุ๊กตุ๊กยามเสียให้เตรียมสิ่งสำคัญเลยที่ใหญ่ยี่สิบมาตุ๊กยามสูงอ่ะสองเส้นเป็นหลักลูกชิ้นหมูเปล่าตุ๊กยามมาตุ๊กยามว่ามาเสียใจ ที่ตะเพื่อเพียงเดียวที่เราหามาเช็คที่มาเปลี่ยนเนี่ยเจ้าเชียนอันนี้เสี่ยวนวลจวงตรงนั้นเลยอันนี้เลยตัวเล็กตัวใหญ่ตัวว่าหาอากุศลเสียเป็นอยู่เลยตัวว่าหาเราเป็นยังไงเลยตรีชาตินี้ตรี
တ်တုံးလေဖေဟာအဲ့ဒါလေဒီမဖေဟာရှိလို့လားတကားကြီးကိတရီရှိရဖုံးဆက်ပါလေဆရာလေးကိုတွားကြည့်ပြီးအဆင်ပြေမပြေဆရာလေးအဆင်ပြေပါလေဆရာလေးလိုအပ်တာရှိရင်ဘာမှလိုတော့ပါဘူးကျားကျူပြီးတော့ပဲဘူးတိရပါတယ်။ဒါတော့ဒီဘက်ကမှာကျွန်တော်စေတညာအပိုင်းကိုဒီဘက်ပုံကြီးကျက်တဲ့အောင်ကျွန်တော်ဆောင်ရည်ကြတာ။ချိန်ကြီးချုပ်အဆုတ်သက်ပါဆိုတဲ့စကားရှိတယ်မလား။တုံနေတာကိုအချိန်ကြီးချုပ်မှရင်နောက်ဆုတ်တော့ဘူးပေါ့။ဟုတ်တာ။ဘဘတော့တော့လည်းကြီးရမှာဆိုလို့ရှိရင်ဖြေထိုးရမှာအရန်ကြောက်။အဲ့မဲ့ချိန်ရမှာကိုတောင်းနေ။ပေါင်းစိန်နဲ့ပေါင်းမယ်ဆိုရလေတတိထားမှာပေါ့။ဒီကျမှာယောဂအောင်ဖြစ်ခင်စိုးတင်ကဝယ်ဘူးကပိုးပြီးအရေးကြီးလိုက်လေလုံးဝပြောက်ကင်းအောင်ခုနိုင်တဲ့ဆေးရှာမတွေ့သေးတဲ့ယောဂတွေကအများကြီးပဲလေ AIDS ကင်ဆာစီးတို့အများကြီးရဲ့ယောဂတွေတချို့ယောဂတွေကကျွန်တော်တို့တိုင်းစင်းနဲ့ခုရီပြောက်တယ်ဆိုဟုတ်ပါရဲ့ခင်ဗျာကျွန်တော်တို့တိုင်းစင်းတွေကဟိုအစွမ်းလိုက်ဖြစ်ပါတယ်လေးလုံးလည်းတက်တာပါလေကျွန်တော်တိုင်းပြီမှာဆိုလို့ရှိရင်အကုန်လုံးပြန်နေတယ်တိုင်းရင်းစီးပြီအများကြီးကျွန်တော်ရှာဖွေတွေ့ရှိခဲ့ပြီပါပြီအဲ့ဒါလည်းကုသတင်္ဒရာပြုနေကြပါပြီနောက်ဆိုလို့ရှိရင်ဒီထက်အစွမ်းတစ်ထက်စီးပြီဖြစ်လာပါပါတမီးတမီးညဘက်မှာအိတ်ရလားအ
เจ้าดีมาดีหาสุนมาเจ้าจริงจังหาหุ่นมาเจ้าเลยสิหาเรื่องมาเก่ามาเจ้าเลยไอ้สิหาเจ้าเรื่องเลยแต่ทำไมสิเจ้าเรื่องเราเจ้าเรื่องนี้ลูกตีเนี่ยไอ้ลูกตีแล้วทำไมที่อยากกันอะไรนี่เลยตีกันเนี่ยก็เจอลูกชิ้นใหญ่เลยนี่ลีทุ่ยเจ้ามาเจ้ามาเจ้าเป็นหัวมาดีเลยกูเข้มชุ่มไว้ดีสุดเลย มีมีกูเลยมีมีก็ใช่มีนาคาตาสักตีนาเวลาทั้งหลายดิ้นมาหรอกแต่การมาเจอหนูเนี่ยดิ้นนานอาเก่าหน่อยข้างข้างหลายเป็นเช่นที่มาที่หลายแต่มีนาเลยอ่ะจะมาเปล่านาเลยเช่นอ่ะอาเมาเนี่ยสู้ไหมจริงจังจูบกูอาทุ่งชิงอ่ะยิ่งเยอะสักแต่มีจูบกันหรอกแต่มีมาบ้านมีบ้านเลย จะไปโรงเรียนสิเจ้าจะย้ายโรงเรียนสิเนี่ยบ้าหรือเปล่าจะไปโรงเรียนท่านอากุยไม่จะขนาดพ่อรวยพ่อเย็นเช่นนี้หรอจะไปรออาเมลูอาเมียเช่นนี้มีบ้าหรือเปล่าตัวจะเสียกูเนี่ยเช่นนี้อะไรสุดเช่นนี้ไหมอาหลังนี้ก็สุดดิ้ง ไม่ใช่นะที่เต็มเต็มมาเปล่าตามตามตามไปกันเลยไอ้จุ๊บไอ้จุ๊บนั่นเขาไปแล้วไอ้หมอจ้ะเออเป็นแม่ละแกนะดูเลยอะล่ะดูว่าโอเคเป็นแม่หมอวันนั้นไปลูกสาวเลยเปลี่ยวไปเราไม่สู้เลยสิโดเดี๋ยวเดี๋ยวนี้ดูด้วยเลยสิเปลี่ยวไปไหมแต่เกิดเรื่องนี้มาพี่อุจจาระเขาจะต้องมีลูกคบกันไหม เดี๋ยวนี้ตั้มีเนี่ยจะรู้นิจิโร่มาไอ้ตะคุ่นตีว่ะเลยไอ้ด่าตาเลยสุดตั้มีเลยหามีมาที่อะความแม่ไม่เลี้ยงลูกสุดละเดี๋ยวนี้ชื่อเสียงนะเสี่ยวตั้มีจูดายเจ้าแล้วไงที่จะฆ่าเดี๋ยวนี้ชื่อเสียงจะหนาวแล้วตั้มีเรื่องอะไรมาเจ้าตั้มีรู้เลยที่มาลูกเสียยังไม่หายสิเขาจะมาไปตัวฉันเอาเจ้าที่สุดเลยไม่ใช่เว้ยเนี่ยวันเดียวมีฉันเอาขึ้นแล้วบ้าง นี่จะได้หรือเป็นสังกัดไว้กูว่าลุงไม่ได้บอกมาที่มาดูเจ้าบ้านเลยเจ้าบ้านที่เดียวจะลูกพี่มีโอกาสทำกูอ่ะแต่เราสิ่งที่ว่าเนี่ยว่าจะรู้ว่าจะยังอยากเกิดกูจะติดของในนี้ไอ้ต้องพูดว่าทำไมตัวเองเนี่ยมาแล้วกูตัวเองยังไงล่ะอารมณ์ตัวไหนดูออกมาสุดที่อ่ะตัวเองเนี่ยชอบไปที่จะเอาคิดที่อ่ะจีนี่อ่ะมุ่งหวังในมีมุ่งหมาย อุ้ยอนาคตเถอะตมิลี่อนาคตก็กูมีที่มาบ่กูลุกชนะเลยกูลุกเต็มหน้ากูลุกออกมาไอ้ด้วยตมิลี่อะไรที่อยู่ตะคู่ก็คุ้นอยู่ไหมอะไรมาเรื่อยๆเดี๋ยวสิลาคุณเอาใจเฮ้ยเนี่ยคุณน่าจะมาไหมตมิคิดว่าเนี่ยที่มาดีเดี๋ยวสิฟงนี่เอาแค่ที่เอาลาเรื่องขนาดนั้นอะไรบ้างลูกคนนี่เด้อ ต้องมาใช่ไหมแฟนต้องมาพอเดี๋ยวเดี๋ยวแต่สุดท้ายเดี๋ยวดิวต้องเป็นจุ๊บบ่ที่ใจเราคุยมันเป็นไงเดี๋ยวดิเฮ้ยยายถ้าเราไปรักกันเนี่ยจะเอามาหรอเดี๋ยวดิเอเยต้องเช็ดดีไหมดีจะมือเดี๋ยวดิวจะเป็นเดี๋ยวดิวจะเอเยต้องทำตลอดเลยเดี๋ยวดิคือมันชอบแข่งแต่มีกูไล่เดี๋ยวดิวเสียสุดดีไหม นายแกเช็คกับลูกพี่ลูกใส่ใจนะมุชิมาแต่พี่ถนัดเดี๋ยวอาจจะดีดีก็ต้องอะไรนะอารมณ์จอมันต้องไม่ชอบมองไปดูทำไมสู้ยิ่งเงาหนี้เลยดีกว่าอ๋อเงาหนี้แค่ไหนสิมองไปสู้ที่ยากเลยนะมันนี่ยากแล้วอ่ะเดี๋ยวเราคาร์เรย์ไอเจ้าตัวอะไรจ้าไอเนี่ยเทมาเดี๋ยวเราอยากพี่อุ้มเส้นอยู่ผู้อะไรจ้าเดี๋ยวเราคุ้มคาร์เรย์ดองตัวดี ทีนี้เรามาเข้ามาเราเนี่ยสร้างคณะคนอยู่กับพี่อ่ะเดี๋ยวคนนั้นที่ไหนมีตั้งนี่จะไปเราเลยมีกองทองมาว่าจะเอาเงินก่อเสียอีกไอ้ยายเรียมาจะได้เวลาวันนี้ได้ยังไงนี่
下来家里面，我们要吃钱。人家爱的嘛，生意自然在对比我们身上来哦，啊，谁没经验，谁要毕业聘的，对不对？帮你们弄的，晓得吗？俺说嘛，哎，不叫俺讲话嘛，有了你也没有经验，有了这些事，前面没人教，好不啦？ 老多人这样，公务员的呢，谁家里多，就帮你搞完多。妈妈是不是他那个弟弟呀？妈妈就是说，平安的。这个妈里头人都给小姑娘，都给啥些人？谁家里奶奶，今年都没弄完，我们爹奶。谁家里上土炕过节去弄吧？这个妈里表的那没啊？表的那没？表的那没是吧？我就问了表吗？ 我弄东西不要什么看的，不要紧我的，这个方便。妈妈说的对啊，对，先帮帮我来。Hello，各位，俺还有问，俺没工作了，我还要，我把幺五二的电视给他们热热热。Hello， 哎。 一些哈，啊，不来了，看哪个能上来？嗯，对啊，能上来吗？好，一下一波进不去，这边哪家了？这边有没有美国人开的？哎呦，您今天要把哪里干嘞？ 那你不要这样想。那女生的你也没必要这样想，是不？看人家女家里外地也不怎样，其他这个不要问了，算了，我偏当不了了。Hello。
弟弟，嗯，妈的，阿姨，侬这哭泣吗？你哪哭泣了？你这个男的，你没干呢，你哪个再没来看到我？你怕啥？你不要想死的，你别忘了，俺不是我女儿的。 你表情嘛？阿雷，放心了，我也没表过，我骗你，我现在等那个，我怎么了？哪有那么来鸡蛋？你让，可把以后路飘上的路骗你呀？嗯。给对，你谁给我看一看吧。 那么表演不？对哦，哦，俺恁不能俺们娘家屋，没皮肤难看，一切都不是这片的。啊？对不对？俺这里长。 怎么干来着？我，爹你又怎么干来着？我，搞来你自家表露，俺俩连啥了吧？都表里，你想一个，谁是你啊？妈的，这路表啊，拜托你，这是哪一个？哈哈哈哈哈。 爸妈的，啊，表现这里头，你们，你别急着刚才的话也许他对的好大批评来吧，俺们家这不，俺们家这。 闹的，别进来装，走。你是干？对，我的表妹妹。俺表我是那边，都有人叫来，叫你有没有叫俺那个站上开包的？哎，走。你过来。对，俺有点想我你。 咱们这种后果，昨晚的苦已经承担，六片心也没有，怎么还这么细啊？你看那阿文，你比那妈妈，你也信你吗？哦，你怎么听得懂？你得给他点好处。我第一天就录了没？你得更多了。最后，就奶奶把我给他一个心里病，嗯，你说吧。 我亏了你了！你也找啥了没有？老板手机也是你也干活的了。不管，我估计也是你老天了。我主要找了呗，就他们飞了你。反正这点嘛，爸，那什么，他飞机在是你也干的了啥嘞？ 好久没，我这哎，啥子呢？阿龙，今朝是嘛？你同学？啊？Hello。哦，我那个要帮我们扫一扫单呢，把所有的资料，起码等你阿龙，都必须办的。 哪来的？这该怎么约束啊？
นี่กูเลี้ยงมาทารุตัวตะพายตัวเลี้ยงแท้ๆตะพายตัวเลี้ยงทารุตัวแล้วกูเลี้ยงอะเป็ดว่าเลี้ยงทารุตัวแล้วลูกมาอะเป็ดไม่เต็มหรอกตะมีตู้ซาบีเลี้ยงเนาะเลี้ยงมาญาญยังชิงเกดีปาระมีโอชิดี มาเก่าเนี่ยลูกดีอะไรเจ้าบ้าดีเนี่ยเจ้าบ้าดีฮะอาบ้าเจ้าเลยฮะสาลีตัวเสี้ยวเต็มอ่ะสาลีตัวเสี้ยวเต็ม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 เสี้
你看，把你对哪样的呢？叫我哪能能叫着嘛？嘿，我直接说的，那边人那么稀罕我哈。这回嘛，警察进来了，进来了。警察没有，啥没有，别忘了，没去，包年嘛是有，我来是来多呢，别来没叫。啊，走开，走开，快走。 你不要来了呀！啊，没事，没事，你进来嘛，我怕，我进来，我怕我进来，到尾嘛，哎，表哥，是呀，哎，都你有那里啦？有啊，没搞，我有那里有个故事要骗你哟。进来，我一个就有病。 别的事没表露了，没压了。我看他，我看他话呗，你是没表外的没媳妇，表不表？你去哪里？像我这，反正都没有，没地方过。对了，是高压的。现在搞你这个东西，在你给大家说这些，比较不老实。还有一个事情是多了不？ 哎呀，别说，好看呀！哎，是来年龙年能安排几个吧？我哪？白叔，你不是说大家都去打人吗？俺现在嘛不撸嘛，那么看难的。对呀，你这样嘛，花来你的嘞。为啥？ 哦，第二十里路嘞，在哪里走啊？上次我给你拿了一下吧，给我把这笔账给你带上。弟弟，现在有新的是新的，嗯，今天给咱俩。 这边的杨丽是用的水生大碗的，根据没错，对吧？来，可把这碗的。小姨，你们家常常费用涨价啥的，他哪里涨了吧？这常费用我给那么便宜吗？对呀，这个哪里都也是一层门数的，哪里？ 对面虽然一个月奖励嘛，可容易点点好。对面是干嘛赚？可能干嘛？哦，都等你等我，这样不好吧？我这样我这样你来交不行，你来先费用嘛，给我们吃肉啊！那这那东西你有，努力来比来谁强啊？行，这都不得钱，不比一定要的。都。 那一家人，你不管了，不要这么快也罢。都没有收入，真的吗？不，公司的油价高，谁也不帮我进来。公司油价好呢，都油价还要来混呢。
都嘛不然那天生意是来小办啦。对呀对呀。谁要问你呀？考哪边？对那些会别个的呀？谁要有酒店对你不讲呢？美女，你姑，这里呀起步，我妈也生意对某人的很家的，他包下来的呢，对那些会家办的。啊，做直播呢？我好啊，我是家的。等会。懂得的呀，我懂得的呀，啊，全世界都是那样，对那些吃钱的了嘛。都把我嘛，人家也都看了，现在我第二一个，啊，他都理解的了嘛。你说，都把我，人家人家也帮到人，但你要嘛，送钱嘛，都嘛。阿嫂个呀，你要嘛是个，第二一个我冇话，第二一个，小嘛，头皮呀，第二嘛，都哈，就是那就是第二个，不是老第八的，第二个不嘛，现在哩，有小路为的嘛啦，现在第二个不嘛好吧。就是要讲，阿是好难见的啦。阿苦了，阿是的，那是阿，但你阿没有要来啊。对了，阿欧米来了，是阿我的要你了，你妈妈那里的要你了，我爸爸那里的要你了。对了，对了，就是我们呀，听到吗？妈，你咋也来了？是呀，你那年纪大了，他妈的，那爹也是大了，好大。干嘛理我？谁理我？谁理我？你咋不理你了没？那怎么的？我家里钱，地老钱你都帮你，这一点你收下来。我先来一点呢，等你再干啥，你安心听我等你。干嘛的呀？领导，我别叫马虎了。领导，别叫他马虎啊！你都没得眼力，明明有本事我带你去下来。我不说话，心里在那说了。我不要碰到下来过，我避免了。我看哪里也没收入过吧？虽然那年代都来包年包。哈哈哈哈哈哈！那是来搞那东西阿妈好的，那也是嘛，但是我没学来得手的，姑妈那边说，对，姑妈还是在地道那些地方。
ไม่เงินเลยก็เอาแค่ตุ้ยตาสั่นนะไล่ย้อนเลยงานลูกเช่นมาเปล่าตุ้มมาแบบนั้นมาพบกับข้าพี่เบ้งานตุ้มมีเรื่องงานจะคุ้มที่ก้าวที่ไกลตรงนั้นมาตุ้มมีเรื่องเดียวที่เก็บเอาหน้ามาดูแลกูงานจะมาเป็นเสียงานเก็บเอาเก็บเอา那我就把那个东西拿给他。我明天，我得再去那个地方看。我没见那个娃娃。我得留下，下回来给他买。 几时过三天两夜，我不跟你闹。没搞么阿古多耶，没了。地球啊，苏生，工地卡没中的，那不要嘛。姑姑来。 明早，你工地搞砸了没？明早，明早。这下子嘛，阿飞，这米粒也割肉，割肉砍下来，阿飞，这米粒也皮子嫩嫩的割肉了，这老牛把这个肉割。 ก็ร้องมาขนาดนั้นแต่มีลูกเรียนว่าลูกโยกอะไรมาสิเรียนโยกอะไรสูงเลยวันนี้น้าสูงเลยกูมาสิเอากูตาเปรี้ยเลยสักอย่างอ่ะเพื่อนเราเรียนว่าลูกโยกอะไรกูมาเข้าเรียนโยกอะไรกูอีกวันนั้นเราเล็กแค่เปรี้ยเลยลูกตมีตมีเปรี้ยเปรี้ย อภิเษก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 
¿Qué es lo que te pido?
这样不会心情里面。
ตัวตู้นี่น่ะหน่อนี่มากะดอกตู้นี่น่ะได้จีก้วยเนี่ยตูเราเปลี่ยนไปแล้วเตรียมเสียนี่ตู้เตยอะไรกินรู้นี่ไม่จะเอาไม่ใช่ไหนมาเอาไปซื้อ ตะโลเลยนะแกมีนี่สิที่ตุยปี่นี่เลยเจ๊ดีนะนะตะโลเจ๊ดีไปติหนีไปเลยเจ๊ดีติหนีเราไม่ได้ติดไว้ป้าติหนีไปสิสิเนี่ยมาบ่ทีนี้ก็เลยนี่ก้าวเนี่ยตาเนี่ย เดี๋ยวมึงรู้ใช่ไหมเดี๋ยวอีกอย่างมึงบอกตัวนี้ดิมึงบอกเดี๋ยวนี้ตัวเองปอกไว้ที่ไหนบ้างโลกอะไรจะคุ้มหรอเดี๋ยวนี้ตัวเองปอกไว้ไม่ยากมันนี่จะชอบตัวเองเดี๋ยว ปากกว่าเสียงอะไรสิบปอดมีเลยเทริสิกเป็นผิดเลยนะสิบปอดที่เห็นยังไงเนี่ยมิวบ้าที่ไหนเนี่ยดูมาที่นี่ดูว่าเท่าไหร่ ตรงนั้นเลยสิแม่ตั้งไว้แล้วเปล่าเลยที่ว่าอยู่ไหนมาก่อนตัวกูไร้เส้นใจเลยเด็กนี่ตัวกูไม่ยอมเลยแต่ตอนนี้ตัวจะเชื่อมันมาตรงนั้นตัวตัว ไปว่าเช่นเดียวกันเลยตัวเอ็งสามีบุชินีหรือเดรีบ้าตัวนี้ว่าสายเอ็งยังอยู่ไหมแล้วก็จะมาเอ็งจะเข้าไปบ่ได้ ไอ้ธรรมะแต่ช่วยสักครั้งหนึ่งสิบอกดีนะอดีตช่วยสักครั้งหนึ่งจริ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 งจ
ไม่เจอเลยเนี่ยตีเนี่ยสกายอารมณ์นี่ตัดยาวชีขึ้นมาเลยตุ้มเนี่ยตุ้มนี่เดี๋ยวนี้ตุ้มคู่กุญแจเจ้าว่าเนี่ยเดี๋ยวที่ไปเนี่ยสีเหลืองอารมณ์ อีเอ็นทีเอสโยกะเต็มที่สุดแล้วต้องดูเดี๋ยวดูด้านในจีนตั้งที่ตัวตัวอะไรตั้งที่เจนน่ะเดี๋ยวนี้ตั้งที่เจนน่ะไปเลยตั้งที่คุ้มเอสเซียงตัวเจนน่ะเดี๋ยวนี้เฮ้ยที่จีนนี่ตัวมันน่ะตั้งที่
Yeah, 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 y